สวัสดีจ้าพี่น้อง มากินก้อยขมกับคนนมโตง ว่าได้จ้ามาเจอ ป๊าด ข่อยก้อยไว้แต่เว็น แต่ว่าเนื้อข่อยดำปื้อๆ แล้วพี่น้อง ซุ่ม กินก้อยจ้ะ กินก้อย ก้อยซอยห่างๆ จ้ะ จะว่าซกเล็กก็บ่แม่น บ่มีเลือด โอ้ย ลืม ก่อนกินขอ แม่นางเห็นหมี ขอคารวะท่านผู้ชมทุกท่านนะคะ ด้วยจอกปราบเซียนจ้ะ กินพริกก่อนยันบ่ดัง พริกอันนี้บ่ค่อยเผ็ดดอกจ้ะ มันบ่คือพริกบ้านเฮา บ่คือพริกเขียวๆ หรือแดงๆ บ้านเฮา แต่ก็เผ็ดอยู่ เผ็ดอยู่แต่มันบ่จี๊ด บ่จี๊ดนะ เผ็ดนุ่มๆ เชือดนิ่มๆ นะพี่น้อง เขาจะว่าเชือดนิ่มๆ วอเตอร์เกรสค่ะ แตงกวา มันจะแห้งๆ พี่น้อง เพราะว่ามันบ่มีเพี้ย มันมีแต่ดีขม เพี้ยบ่มี บ่มีเลือดพร้อม ถามว่าแซ่บบ่ แซ่บ ก้อยใส่สะใบายนางกับอันดอกจอกจ้ะ คนเดียวบ่เห็นนาฬิกา แสงมันตอกตาข่อยพี่น้อง อันนี้จะเผ็ดกว่า ลูกแดงๆ ผักอันเนี้ยแซ่บพี่น้อง ผักวอเตอร์เกรสน่ะ กินกับลาบ ซุปหน่อไม้ แจ่วกุ้ง แซ่บ มันจะหินๆ มันจะมีรสหินๆ เหมือนผักกาดหินบ้านเรา มื้อนี้เป็นบุญเด้อค่ะ กินก้อยเนื้อ เห็นไหมพี่น้อง โอ้ยพี่น้อง คำตาสวด น้อง ขมอำลำ เมนูนี่ถูกใจสำหรับคนที่ชอบขมจ้ะ นี่ล่ะ คันสิตายก็ต้องตายย้อนกระเทียม เดี๋ยวกระเทียมจะกัดโป่งแก้ม กินบุญเฮือเด้อจ้า พี่เบียร์มาขโมยขนม กินขนมก่อนนอนเหรอพี่เบียร์ เพก นั่งไม่สน นั่งเดินไปเนาะ กินบักพริกแล้วสิดัง แซ่ให้เด้อ คันบ่แซ่ก็บ่ดังเด้อจ้ะพี่น้อง อยากให้เจนนี่ดังต้องแชร์นะจ๊ะ กินแล้วบ่แชร์ก็บ่ดังเด้อจ้ะ เอ้า ลืมเอาไว้ให้ท่าจบ เอานี้ก็ได้ ออนุญาตได้จบนะ แปลงร่างเป็นสีเขียว เด็กๆ ห้ามลอกเลียนแบบนะจ๊ะ อุ้ย เด็กๆ ห้ามลอกเลียนแบบนะจ๊ะ เดี๋ยวติดคอ ให้ป้าเจนนี่เขาทำคนเดียว เพราะป้าเจนนี่แก่แล้วนะคะ ขอบคุณทุกเมนต์ ทุกไลค์ ซับสไครบ์ และทุกไลค์นะคะพี่น้องคะ คลิปนี้ไว้แค่นี้ พบกันคลิปหน้า สวัสดีจ้า เลิฟยูออล บาย เลยต่างหาก